ลุงดมเล่าเรื่องผีครับ มื้อนี้พาทุกท่านมาฟังคำทำนายคนที่มีเลขบัตรประชาชนลงท้ายด้วย 3 ครับ ฟังให้จบครับ กับห้าสิ่งที่เกิดขึ้นอยู่กับคนที่มีเลข 3 ว่ากันว่าคนที่มีเลข 3 ติดตัวมาตั้งแต่แรกเกิด ดวงนี้บ่ได้สบายครับ เพราะว่านี่คือดวงนักสู้โดยแท้จริง เกิดเรื่องเกิดปัญหา แล่นเข้าชน แล่นเข้าแก้ปัญหาทุกครั้งไป และลุกขึ้นใหม่ซ้ำแล้วซ้ำเล่า ล้มลุกคลุกคลานซ้ำแล้วซ้ำเล่าครับ คนที่มีเลข 3 มักเจอชีวิตแบบพลิกแฮงๆ ล้มหนัก แต่ก็บ่เคยตายคาที่ เหมือนกับว่ามีหยังบางอย่าง ฝึกให้แข็งให้แกร่งขึ้นทุกครั้ง ทางด้านดวงการงานคนที่มีเลข 3 ครับ ดวงการงานของคนที่มีเลข 3 บ่เหมาะกับงานสบายๆ ครับ ยิ่งงานหนัก ยิ่งโตเร็ว สิได้ดีจากงานภาคสนาม งานขายของ งานสร้าง งานธุรกิจส่วนตัว มักเปลี่ยนงานบ่อย เพราะเบื่อเร็ว เหมือนเจอปัญหาแล้วหนีบ่ลงครับ เมื่อเจอปัญหาแล้วหนีบ่ลง บ่อยากหนี แต่สุดท้ายแล้วสิได้เป็นนายหน้า เป็นหัวหน้า หรือว่ามีธุรกิจเป็นของเจ้าของอย่างแน่นอนครับ ดวงการเงินสำหรับคนที่มีเลข 3 ครับ การเงินของคนที่มีเลข 3 หาเงินเก่งครับ มีหัวการค้าการขาย มีหัวดี เขาเรียกหัวดีในการค้าขาย มีช่องทางทำมาหากิน หาเงินได้หลายช่องทางครับ แต่มักมีปัญหาครับ ใช้เงินเก่งกว่าหาได้ แล้วก็ใช้เก่ง เงินเข้ามาเร็ว ออกเร็ว มีเกณฑ์ลงทุนพลาด หรือว่าโดนโกงมาอย่างน้อยๆ โดนหนักๆ มาอย่างน้อยๆ หนึ่งถึงสองครั้ง ถึงสองเทื่อ ก่อนสิเก่งเงิน ก่อนสิเก่งด้านเงินการเงินครับ ถ้าบ่โดนโกง ก็เลยสิบ่เก่ง เพิ่นว่าแบบนี้ครับ ตามตำรา ความฮักของคนมีเลข 3 รักรุนแรงครับ รักแรง หึงแรง ทะเลาะแรง เลิกกันแล้ว กลับมาคืนดีกันได้อีกครับ มักได้เจอเนื้อคู่ที่มีนิสัยคล้ายๆ กัน หรือว่าหัวแข็งพอๆ กัน ความรักบ่ค่อยนิ่งครับ คนเลข 3 นี่ มีเกณฑ์เลิกใหญ่ มีเกณฑ์แต่งแล้วก็ต้องเลิก เลิกกันแบบครั้งใหญ่ อย่างน้อยๆ เลิกกันหนึ่งครั้งในชีวิต นั่นก็คือดวงสำหรับคนที่มีคู่ ในคนที่มีเลข 3 ครับ ในปัจจุบัน คนที่มีเลข 3 ลงท้าย ในช่วงนี้รู้สึกว่าชีวิตวุ่นวาย เรื่องเข้ามาพร้อมๆ กันหลายครั้งหลายครา บ่ว่าสิเป็นเรื่องเงิน เรื่องงาน เรื่องคน นั่นแปลว่าคุณกำลังอยู่ในช่วงเร่งบทเรียนชีวิตครับ เป็นด่านใหญ่ที่สิเปลี่ยนนิสัยและเส้นทางชีวิตของท่านๆ ของคุณๆ ไปตลอดกาล ยิ่งหนักหลาย แปลว่ายิ่งใกล้หลุดพ้นจากวงจรเดิมๆ สำหรับอนาคตข้างหน้า คนที่มีเลข 3 อนาคตของคนเลข 3 นี่แหละ รวยช้า แต่รวยจริงครับ ฟังดีๆ นะครับ รวยช้า แต่รวยจริงครับ หลังจากที่มื้อนี้เป็นต้นไป ท่านอายุ 35 ปี ถึง 45 ปี ที่เริ่มตั้งหลักปักฐาน เริ่มฐานะดีขึ้นครับ และมีธุรกิจเป็นของตนเอง มีทรัพย์สิน มีบ้าน มีรถ มีที่ดิน และมีเกณฑ์ได้เงินก้อนใหญ่จากการเสี่ยงครั้งสุดท้ายในชีวิต ตอกย้ำอีกครั้งหนึ่งสำหรับคนที่มีเลข 3 ครับ เลข 3 นี้มักรอดจากเหตุการณ์หนักๆ แบบเฉียวเฉียด รอดตายมาหลายครั้ง รถคว่ำบ่ตาย ป่วยหนักบ่ตาย หรือว่ารอดตาย เรื่องที่คนอื่นบ่รอดแต่เฮารอด ถ้าคุณผู้ฟังท่านใดที่ว่าตรง คำทำนายนี่ตรงกับคุณผู้ฟัง กด 3 มาใต้วิดีโอนี้ ใต้คลิปนี้ ขอบคุณกับการติดตาม ถ้าเลข 3 ตรงกับท่านใด รู้สึกว่าเป็นจั่งใด ตรงบ่ จั่งใดก็คอมเมนต์มาเว้าสู่กันฟังครับ ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน เจอกัน EP หน้า คลิปหน้าครับ กับเลข 4 ครับ สวัสดีครับ